한글자막 by 한효정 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 꿈속이여 이것 저것이 꿈이로다 이것 저것이 꿈이로다 이것 저것이 그러니까 엇박이야 이것 저것이 꿈이로다 이것 저것이 꿈이로다 이것 저것이 꿈이로다 그러니까 팔박과 구박 사이에 이것 저것이 시작 이것 저것이 꿈이로다 저가 조금 빨랐어 이것 저것이 이것 저것이 꿈이로다 그러죠 이것 저것이 꿈이로다 시작 이것 저것이 꿈이로다 꿈 깨인이 또 꿈이요 꿈 깨인이 또 꿈이요 꿈 깨인 꿈도 꾸후우우미로다 개인 꿈도 꾸후우우미로다 그치 개인 꿈도 꾸후우우미로다 게인 꿈 도 구호우 미 로다 게인 꿈 도 구호우 미 로다 게인 꿈 도 구호우 미 로다 꾸호우미 꾸호미로다 꾸호우미로다 개인 꿈도 꾸 개인 꿈도 꾸호우미로다 개인 꿈도 꾸호우미로다 그러죠? 뭐죠? 가사가? 꿈에 나서 꿈에 살고 꿈에 나서 꿈에 살고 꿈에 죽어가는 이 인생 꿈에 죽어가는 이 인생 부지럽다 부지럽다 깨려 늙은 꿈 깨려 늙은 꿈 꿈을 부고 꿈을 부고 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 북한 storm 꾸미로다 꾸미로다 모두가 꾸미로다 너도 나도 꿈속이요 이것 저것이 꾸미로다 너도 나도 꿈속이요 이것 저것이 꾸미로다 꿈 깨이니 또 꾸미로 깨이는 꿈도 꾸미로다 꿈 깨이니 또 꾸미로 깨이니 꿈도 꾸미로다 꿈에 나서 꿈에 살고 꿈에 죽어가는 이 긴생 꿈에 나서 꿈에 살고 꿈에 죽어가는 이 인생 부지럽다 꿈이니 또 꾸미로다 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 꿈이니 조금 꾸미로다 꿈이니克rie 태권도 낳은 성화가 낳네 성화가 낳네 잘한다 같이 해보고 또다악 안되면 그때그때 물어보셔야해요 꾸미로다 시작 꾸미로다 꾸미로다 모두가 다 꾸미로다 너도 나도 꿈속이여 이것저것이 꾸미로다 이것저것이 시작 이것저것이 꾸미로다 이것저것이 꾸미로다 이것저것이 꾸미로다 이것저것이 꾸미로다 꿈 깨인이 또 꾸미로다 꿈 깨인이 또 꾸미로다 다시 깨인 꿈도 꿈 깨인이 시작 꿈 깨인이 또 꾸미로다 꿈 깨인 꿈도 꾸미로다 꿈에 나서 꿈에 살고 꿈에 죽어 꿈 깨인 꿈도 꾸미로다 아멘 아멘 성화가 났네 해 화음이 이루어지네 화음이 났어요 화음이 났어 자 그러면은 앞소리하고 장바퀴 하나 배워봅시다 간다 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 오오 하아 오오 나는 나는 간다네 나는 아니 그렇게 안되라 나는 간다네 나는 간다네 나는 간다네 나는 간다네 나는 간다네 나는 간다네 또 잘 살아라 또 잘 살아라 또 잘 살아라 또 잘 살아라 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 해 간다 간다 간다네 간다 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 너 잘 살아라 잘하셨어요 간다 간다니 간다 간다니 간다 오오오오 그러니까 열렬한 혈중이 오오오오 오오오오 오오오 오오오 오오오오 시작 오오오오 나는 간다니 나는 간다니 너 잘 살아라 너 잘 살아라 너 잘 너 잘 살아라 그 음이 안 나오면 살아라가 안 나오지 너 잘 살아라 시작 너 잘 살아라 너 잘 살아라 이렇게 시작 간다 간다니 간다 오오오 오오오 간다 간다니 오오오오 간다니 오오오오 열 번째 박에서 나와야 돼 간다 간다니 난山 오오오오 나는 간다니 시작 간다 간다니 간다니 오오오오 나는 간다니 간다니 그게 박장살 안 잡히는 거구나 간다 시작 간다 그 다음에 거기까지만 해야 돼 거기까지가 세 박자여 간다 이러면 거기까지가 세 박자 간 거에요 그 다음에 간다니 아홉 박자까지 가자 가야 돼 네 번째 박에서 간다 간다니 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 오오오 아홉 오오 오오 아홉 나는 간다니 나는 가뭄 가뭄 가뭄에 너 잘 살아라 너 잘 살아라 잘 잘 잘 시작 잘 그 밑에 잘 내려와야 돼요 잘 시작 잘 살아라 살아라 그냥 내려오는 음이 보통음이 아니요 그 음을 안 잡아주면 노래가 안 돼버려요 나는 간단해도 잘 살아라 나는 간단해도 잘 살아라 기다려야 돼요 한 장 다 끝나도록 그러고 이렇게 가는 거예요 한 번 더 시작 간다 같이 시작 간다 간단해 어허허허허허 나는 너도 잘 살아라 으아아 systematic 그 헉은... 간다 그렇게 가면 돼요 한 번 더 시작 각체도 짚어주세요. 그 HO가 잘합니다. 어려워. 열 번번에 … ... 이거 세 박이예요 장단은 에해서 아홉 박이 들어가고iting 이어박이 들어fi 허 바보 학father 이걸 이천의 대단해 안요 엎박이 아냐. 허허허허허허허허허허허허허 근데 뒤ago 허허허허 JOE 그 다음에 contrat추에다가 그걸 올려채는 소리를 넣는거야 허허허허허허허허허 evento 넣고 Sweeo허 그렇게 매장iben그룹 허허허허rust 허어어 허어어 ㅠㅠ 그럼 loving the whole voice 허어어 ㅠㅠ 근데 그렇게 해 보면 재미 없지 보는데 그러면 이렇게 이렇게 그 다음 그 다음에 꺾어서 그 방귀 끝날 쯤에 끝을 팍 쳐서 올리지 그 다음에 또 꺾어 내려 이거 라니까 허허허허허허 나는 그게 어렵지 그거는 쉽지 않아 그게 되게 유연하게 해야 되거든 그것이 어렵지 않아 능청 нам이 줬다뱉었다면서 이렇게 가야 돼 한번만 더 시작! 간다 시작 적당히 끊어 그리고 장단은 쭉 가야 돼 여섯 박, 다섯 여섯 박 해서 끊어버려 이게 열두 박이잖아 열두 박인데 해를 첫 박이 시작했잖아 여섯 박까지 갔잖아 그럼 나머지 여섯 박은 그냥 쉬면서 기다리란 말이지 칠, 팔, 구, 십, 십일, 십일, 군밀 뭐든지 노래가 나오지 그 다음에 숨이 길다고 다 하는 사람도 있나? 안 하지 그냥 그렇게 숨이 길다고 그렇게 왔다가는 하는 사람도 지루해 버리지 그러고 혼나 듣기 싫어 버려 하지마 할렐루야 열두 박에 이제 rebbe